김치 스탠드형 김치냉장고는 신선한 김치를 오랫동안 유지할 수 있도록 설계된 최고의 선택입니다. 330L의 넉넉한 용량으로 가족 모두의 김치와 식재료를 깔끔하게 정리할 수 있어 편리함이 배가 됩니다. 샤인 스노우 오트밀 컬러는 세련된 인테리어와 조화를 이루며 방문 설치 서비스로 간편하게 집안에 자리 잡아줍니다. 뛰어난 보관 기능과 깔끔한 디자인이 어우러져 김치 저장의 새로운 표준을 경험하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.